พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 1 เนาะพี่น้องเนาะ รู้สึกว่าให้เด่นหยัง 7 กับ 8 เนาะพี่น้องเนาะ มันก็มาที่ 8 เนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมาเนาะ อาจสิเจาะบ่เข้าเนาะพี่น้อง แต่ว่าตัวเด่นอาจสิเข้าเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ บ่าวภูมิก็จำได้อยู่เนาะ จับคู่ก็บ่มี 85 เนาะพี่น้องเนาะ มันออก 58 เนาะ ข้างบนก็ออก 93 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ของงวดวันที่ 1 ก็ถือว่าพลาดไปเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น เฮาก็ไปตามกันต่อบัดนี้ งวดวันที่ 2 เนาะพี่น้อง 2 พฤษภา 68 เนาะ สำหรับหวยลาวสตาร์เด้อพี่น้องเด้อ ก็มาตามกันต่อเลยพี่น้อง สำหรับตัวเด่นนี่ก็เข้าอยู่เนาะพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ ก็เป็นน่าเสียดายอยู่เนาะพี่น้อง ที่เจาะบ่เข้า มาตามกันต่อพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะบัดนี้ ว่าบ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับงวดวันที่ 2 เนาะพี่น้อง ลาวสตาร์ 21 30 33 สำหรับตัวเด่นเนาะพี่น้องเนาะ เด่นมื้ออื่นให้ไปที่เด่น 6 กับ 7 เด้อพี่น้องเด้อ ในลาวสตาร์เนาะ เด่น 6 กับ 7 พี่น้อง สำหรับตัวเด่นเนาะ ให้เด่น 6 กับ 7 เนาะพี่น้อง ลางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะ ให้เด่น 6 กับ 7 93 2 7 9 8 9 ก็มาจับคู่นำกันบัดนี้พี่น้อง สำหรับจับคู่เนาะ บ่าวภูมิก็สิจับให้บ่หลายดอก ก็สิมีอยู่ 60 68 69 70 78 79 ก็นี่เด้อพี่น้อง สำหรับจับคู่ให้เนาะ ลางเทื่อบ่าวภูมิจับคู่ให้มันบ่มาก็เป็นไปได้เนาะพี่น้องเนาะ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ สำหรับแนวทางเนาะ หวยลาวสตาร์ของงวดวันที่ 2 พฤษภาเนาะพี่น้อง สำหรับชุดวินเนาะ เลขวินบ่าวภูมิสิให้เบิ่งเนาะ เลขวินเนาะ สำหรับวินคือตัวนี้เนาะพี่น้องเนาะ นี่ 5890 เนาะ นี่ ก็กันไว้นำก็ดีเด้อพี่น้องเด้อ 8980 แต่ว่าบ่าวภูมิบ่ได้จับคู่ให้ดอกพี่น้อง ให้เบิ่งซื่อๆ เนาะ สำหรับเลขวินนี่ เผื่อมี FC มักก็เอาไปตัดเล่นได้เนาะ บ่าวภูมิให้เบิ่งซื่อๆ เนาะ สำหรับเด่นเนาะพี่น้องเนาะ นี่ อาจสิมักไปที่ 6 เนาะพี่น้อง 7 ก็มักคือกันเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์ของงวดวันที่ 5 เอ้ย งวดวันที่ 2 พฤษภาเนาะพี่น้องเนาะ ชุดสามตัวเม็ดเดียวพี่น้อง 279 นี่คือชุดสามตัวเนาะ มักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สบายดีครับพี่น้อง